সাহাবীর ফুয়ারে ধরিয়া, এক ফুয়া মাত্র, এক ফুয়া মাত্র, আর কাফিরে ধরিয়া নিছেগি। আমরা বউত ছোটখাটো, বড়, বিভিন্ন ধরনর পেরেশানিত আছি, বিপদ আপদো আছি না নি? ইতা সবতার সমাধান আছে অগুর ভিতরে। অউ এরলাগি ইখান কইতাম চাইয়ার। কথাটা বুঝছইন নি? বাড়িত গিয়া পয়লা আপনার বিবিরে হিকাইন যান, ফুড়িরে হিকাইন যান, নাতিরে হিকাইন যান, আরো যেনো যাইবা অনো হিকাইয়া আইন যান। রসুলুল্লায় কান্দন থামাইয়া কইলা, "তুমি তিনটা কাম করবায়।" কউক্কা, কয়টা কইলা? তিনটা কাম। 1 নম্বর কাম অইলো, ইত্তাকিল্লাহ, ডরাইবায় আল্লারে। হে যত বড় বিপদো থাকউক না কেনে, আর কাফিরে ধরিয়া নিয়া জেলো তালা মারি থই দেউক না কেনে, বারইবার পথ আল্লায় বার করিয়া দিবা। কউক্কা সুবহানাল্লাহ। 1 নম্বর কিতা? হকলে কউক্কা। আল্লারে ডরানি ইটা বউত বড় জিনিস। ইগু এমনে নায়। দেখউক্কা, বাফর সামনে ফুয়ায় দুষ করে না, উস্তাদর সামনে ছাত্রয় দুষ কেনে? দেখে যে আমার বাবায় দেখরা, আমার হুজুরে দেখরা, নায় নি? কিন্তু আল্লা তো দেখা যায় না। ইউমিনুনা বিল গাইব, আল্লারে না দেখিয়া বিশ্বাস করার নাম অইলো ইমান। আর ই ইমান যার যত মজবুত, এইন দুনিয়া আখেরাতে তত আল্লার গেছে মজবুত মানুষ। কউক্কা সুবহানাল্লাহ। অউ 1 নম্বর কইয়া দিলা, ইত্তাকিল্লাহ। ওয়া মান ইয়াত্তাকিল্লাহা ইয়াজআল লাহু মাখরাজা। তুমি তুমার বিবিরে গিয়া কও, আল্লারে ডরাইতা, দুইজনে বেশি বেশি করি আল্লারে ডরাও, আল্লায় তান কুদরতে তুমার ফুয়ারে জেল থাকি বারইবার পথ করিয়া দিবা। মনো রইবো নি? এক। 2 নম্বর কইলা, তাওয়াক্কালতু আলাল্লাহ, আল্লার উপরে ভরসা করবায়। আমরা তো ডাক্তরো গিয়া বেমার অইলেউ দৌড় তুলি ডাক্তরো, ভরসা করি ডাক্তরেউ আমার বেমার কমাইছে। মাত বুঝছইন নি? না, ইটা ঠিক নায়। ইটা একটা উছিলা, আল্লায় কইয়া দিছইন। ভরসা কার উপরে? আল্লায় কইরা, "ওয়া মান ইয়াতাওয়াক্কাল আলাল্লাহ ফাহুয়া হাসবুহু।" যে আমি আল্লার উপরে ভরসা করে, আমি তার লাগি এনাফ, আমি তার লাগি যথেষ্ট। কউক্কা সুবহানাল্লাহ। আল্লা থাকি বড় শক্তি আর আছে নি? অউ কয়টা অইলো? একটা অইলো আল্লারে ডরানি, ভরসা করা। মনো রইবো? দুই। 3 নম্বরটা কইলা, বেশি বেশি করিয়া তুমি তহবিল, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, দুইজনে বেশি বেশি করি পড়বায়, অগণিত, ফুয়া অওয়ার আগ পর্যন্ত। মাত বুঝছইন না? কুনটা? ইগুরে তহবিল কইন। অগু পড়িবায়। সাহাবী অলা আনন্দিত অইছইন, খুশি অইয়া হাসু হাসু মুখে নবীর গেছ থাকি বিদায় নিছইন গিয়া। গিয়াউ ডাকিয়া বিবিরে কইছইন, আল্লার নবীয়ে হিকাইয়া দিছইন, আমল করো তুমিও আর আমিও। অউ দুইজনে আল্লারে ডরানি, আল্লার উপরে ভরসা, আর দুইজনে আরম্ভ করছইন, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। কউক্কা, লা হাওলা ইল্লা বিল্লাহ। পড়া আরম্ভ করছইন। হাদিস শরীফো কতবার যেন মা-বাফে পড়ছইন, ই সংখ্যা উল্লেখ করা অইছে না। কথা বুঝছইন নি? রাইত গভীর অইগেছে, মা-বাফে তো লা হাওলা লইয়া ব্যস্ত, খানি ফানি বন্ধ, আর লা হাওলা শুদ্ধ করি যেলা নবীয়ে কইয়া আইছইন। দেখউক্কা, কইয়া দেওরা নবী, নবী থাকি আর বড় আছইন নি? আর আমল কররা সাহাবী, সাহাবী থাকি আছইন নি আর বড়? সাহাবীর কথা আইছে, এক কথা কইমু, আইচ্ছা, আমল করছইন। রাইত গভীর রাইত, আখতা দেখইন দরজাত, বুঝছইন নি? টুকা। আর আওয়াজ হুনইন, "উদখুলিল বাব ইয়া আবি, বাবা দরজা খুলো, আমি আইছি।" সুবহানাল্লাহ। মাত বুঝছইন না? এখন বাফে ফুতে মায়ে দৌড়িয়া একজনে আরজনরে জড়াইয়া চউখ পানির ঝড়ি ছুটিছে, খুব কান্দাকান্দি অইছে, অওয়ার কথা নায় নি? এর বাদে বাফ দুয়ার খুলিয়া বারইছইন তো, দাড়িত বারইছইন যুদিন চন্দনী রাইত আছিল, অখন দেখইন, উঠানে, ফুরকির ফারে, মাঠে ঘাটে, উট আর বকরি আর দুম্বা একবারে জাম লাগি গেছে। মাত বুঝছইন না? উট, বকরি, দুম্বা, বুঝছইন নি? আর তান অবস্থা আছিল একেবারে গরিবি, অউ রুজো কাম করতা আর যা পাইতা অগুইন দি খাইতা। ধনী নি? গরিব নায় নি? এতাই গরিব আর অইতো পারে নি? অখন ফুয়ারে জিকাইলা, "রে ফুত, তুমি কিলা আইছো?" কিছু সময় যাওয়ার বাদে তো স্বাভাবিক অইন না নি? জিকাইলা, "তুমি কিলা?" অউ ফুয়ায় ইতিহাস কইলা, "বাবা, আমারে ধরিয়া নেওয়ার বাদে আমারে জেলো তারা একটা খাঁচার মাঝে বন্দি করিয়া থইছে।" বুঝছইন নি? থইয়া আর তিনজনে বেন্দা লইয়া আমার দুয়ারো ফর দেয়, ফারা দেয়। কয়জনে? দিনো, এরা অইলো ডে ডিউটি। আর ই তিনজন যাইনগি দিনো, আর রাইত নাইট ডিউটিত আইন আরো তিনজন। বেন্দা তিনটা লইয়া তিনজনে কিতা করইন? সারা রাইত ফর দেইন। অলা ফর দিরা, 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 আখতা হঠাৎ করিয়া এমন ঝড় আর তুফান আইছে, বুঝছইন না নি? মেঘ তুফান। আর তারা দাড়িত বনো, অখন দেখছে জান বাঁচাইতো করিয়া লাগা কুড়াত গিয়া হামাইছে, হামাইয়া গিয়া না ডাকাইয়া সা সা না ডাকের, খোখলাইন না নি? খোখলানির আওয়াজ হুনছি, আর আমি চিন্তা করলাম, অউ সেফ যায় বারইবার। অউ যে আল্লায় কইছলা, এর পথ আল্লায় করিয়া দেইন, দিছইন না নি আল্লায়? এই ঝড় তুফানর সময় ই ফারাদার তিনজন গিয়া হামাইছইন লাগা কুড়াত, হামাইয়া ধরি দিছইন ঘুম, আর খোখলানি আরম্ভ করছইন। আর আমার মনো আইছে বুলে অউ সেফ যায় বারইবার। দরজা খুলিয়াউ বারই গেছি, বারইয়া ডাইনে বাউয়ে চাইয়া দেখি কুন্তা দেখা যার না। আর আমি আরম্ভ করছি দৌড়, বুঝছইন নি? আমি দৌড়িয়া, অত সকাল তো বাড়িত আওয়ার কথা নায়, হ্যাঁ, কুসিফাতিল আরদ, আল্লায় জমিনরে আটাইয়া দিলাইছইন। আর মনো হয় 5 মিনিট গেছে না আমি বাড়িত আইছি। বুলে, "তে তো তুমি আইছো, শুকরিয়া আমরার, আল্লার নবিয়ে কইয়া দিছইন অখান করতাম, অউ আমল করছি। এখন ই অততা যে লইয়া আইলায়, কুটি কুটি টেকার মাল লইয়া আইছো।" বুঝরা নি? আরব যারা রইছইন, আপনারা কইতা পারবা, আমরার দেশো তো গুয়ালা আছে, গরু ঘর আছে, নায় নি, বকরির ঘর আছে, কিন্তু হিনো তারা নাই, তারা ছাড়া থাকইন, জঙ্গলো ছাড়া থাকে। আমি রওয়ানা দিছি, আর আল্লায় কিতা করছইন, যত উট আর দুম্বা বকরি আছলা, সবটিয়ে খরইয়া আমার খরইয়া দৌড় আরম্ভ করছইন। ইতা কার কাম, কউক্কা? দেখছইন নি আল্লার যে ভরসার মান, হ্যাঁ? অউ তাইন আইছইন, তার আমার লগে আইছইন। অখন তাইন চিন্তা করলা বুলে, "ইগুলা আমার লাগি হালাল না হারাম, ইখান তো নবীর গেছে গিয়া বুঝতাম অইবো।" আর গেছইন আল্লার রসুলর খেদমতো, গিয়া জিকাইছইন, "হুজুর, আমার ফুয়া তো বাড়িত আইছইন।" বুলে, "তুমার ফুয়া বাড়িত আইছইন তো দেরিতে আইয়া কইলায়।" হুজুরে কইরা, "দেরিতে আইয়া, আরো আগে কওয়ার কথা আছিল।" বুলে, "জি না, অউ রাইত একটু আগে আইছইন, আর আমি অউ ফজরর সময় আইছি, আপনার তকলিফ অইবো করি আমি আইছি না আগে।" নবীয়ে কইরা, "আরো আগে আইতা আছলা।" মাত বুঝছইন নি? যাই হোক, এরপরে কইলা যে, "আমার ফুয়া তো আইছইন সালামতে, আর এর লগে অলা দুম্বা, উট, বকরিয়ে আমার বাড়ির উঠানে বাটানে বন্দে ফাতরে জাগা অইরা না, অলা অলা আইছইন। এখন ইগুইন আমার লাগি হালাল না হারাম, আমি তো ইতা বুঝিয়ার না, আমার ফুয়ার লগে অইয়া আইছইন।" ও আল্লায়, রসুলে তো মাততা না, "মা ইয়ান্তিকু আনিল হাওয়া ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা।" নবীর গেছে ওহী না আইলে নবীর ইচ্ছায় জীবনে একটা কথাও মাতিছইন না। এর নাম নবী। কইলা, "থামো।" থামো কওয়ার লগে লগেউ আল্লার তরফ থাকি আইছে খবর। বুঝছইন নি? জিব্রাইল আইয়া কইয়াছইন যে ইগুইন গনিমতর মাল হিসাবে তার লাগি হালাল। কউক্কা সুবহানাল্লাহ। আর গরিব রইছইন না ধনী অইগেলা? ধনী অইগেলা। আপনার যে কুনু বিপদর লাগি মা থাকলে মা বাপ সহ, নায় নি, মানে ঘরর সব সদস্য সহ মিলিয়া আপনারা লা হাওলা, ই লা হাওলার কথা কইছইন আল্লার রসুলে, বুলে, "কানজুম মিন কুনুজিল জান্নাহ", বেহেস্তর খনি অকলর মাঝে একটা বড় খনি অইলো লা হাওলা। আপনার যত বড় বিপদ অউক, যত বড় মুসিবত অউক, যত বড় বেমার অউক, আপনে অগণিত লা হাওলা শুদ্ধ করি পড়উক্কা। ইনশাআল্লাহ, আমরার মুখ তো নাপাক অইগেছে, গিল্লা, গিবত আর পরার দুইজন দি মাইর লাগানি, অতা নায় নি? অতা করিয়া মুখ নাপাক অইগেছে। আর নায় লা হাওলার অ্যাকশন এখনো জমিনো জারি আছে। আমি যেদিন থাকি ইগু পাইছি, আমার অগু সম্বল। অউ সম্বলে লইয়া চলি, আল্লার রহমতে আমি বউত মানে সম্মানে আছি। যেটা জাগাত যাওয়ার কথা নায়, এটা কি উপরর জাগাত পর্যন্ত আল্লায় নিয়া পৌঁছাই দিয়া। আল্লায় কবুল করউক্কা। তো আমরা কয়টা কাম আমল? তিনটা। একটা আল্লারে ডরাইতা, 2 নম্বর আল্লার উপরে ভরসা, আর 3 নম্বর কুওয়াতা ইল্লা বিল্লাহ। অনেক ঋণী আছইন, অনেক বিপদি আছইন, অনেক বেমারি আছইন, হ্যাঁ, অবায়ও নায়, হবায়ও যাইরা না, অলা নায় নি? আপনে অউ আমল আইজ থাকি করউক্কা, ইনশাআল্লাহ, হ্যাঁ, আপনার ফল আতে নাতে পাইবা। যদি মুখটা যেলা ওয়ার ইলা মুখ অইযায়, তে তো আর নগদ অইযিবো।